안녕하세요. 오늘 휴가입니다. 예. 이 화면을 보니까 무표정을 하고 있는 것보다 이런 표정이 좀 더 나은 것 같은 느낌이 드네요. 여튼 씻고 올게요. 준비가 다 됐어요. 일단은 삼성 AS 센터 먼저 갈 거예요. 핸드폰 액정이 깨져가지고 그거 먼저 고치고, 그 다음에 엄마 만나서 식사하고 기사로 가는 거예요. 기사로 식사하고 그럴 겁니다. 일단 또 보시죠. Let's go. 핸드폰을 내일 고치려고요. 핸드폰을 안 고치자니 너무 일찍 나왔고, 고치자니 너무 늦게 나왔고, 그래서 지금 저희 집으로 왔습니다. 눈이 부셔서 차에서 선글라스를 챙겼습니다. 선글라스 끼니까 왠지 모르는 자신감. 버스를 놓친 것 같아요. 다음 버스를 기다려야 될 것 같은 불길한 예감이 듭니다. 그럼 좀 이따 봐요. 엄마를 만났어요. 점심 먹고 나왔습니다. 엄청 많이 먹었어요. 오늘도 하늘은 이쁘네요. 일단 저녁을 먹었고요. 지금은 일을 좀 볼 게 있어가지고 나왔어요. 영상에서 말하는 거, 그러니까 카메라 켜놓고 혼자 얘기하는 거를 아직 익숙치가 않아가지고 연습할 겸 계속 하고 있는 거고요. 앞으로 어떤 영상을 찍을지
여러가지 혼자 생각은 많아요. 어쨌든 오늘 영상은 여기까지 할게요. 안녕. 꼬마리도 안녕.